హాయ్ ఫ్రెండ్స్, ఈరోజు ఈ వీడియోలో టాపిక్ ఏమిటంటే జింజర్ మిల్క్ నేను ఎలా ప్రిపేర్ చేసుకుంటానో ఈ వీడియోలో చేసి చూపిస్తాను. ఈ వీడియోని ఎవరైనా ఫస్ట్ టైం చూస్తూ ఉంటే సరితా స్ప్రింకల్ మ్యూజిక్ అని ఒకసారి చెక్ చేయండి. గిటార్ కవర్ సాంగ్స్ అండ్ మై ఓన్ సాంగ్స్ అప్లోడ్ చేస్తూ ఉంటాను. నచ్చినట్లయితే సబ్స్క్రైబ్ చేసుకొని నాకు సపోర్ట్ చేయండి. ఈ జింజర్ మిల్క్ కోల్డ్, కాఫ్, హెడేక్, వాయిస్కి చాలా మంచిది. ఈ మిల్క్ ప్రిపేర్ చేసుకోవడానికి కావాల్సిన ఇంగ్రీడియంట్స్: జింజర్ 1 స్పూన్ తురిమి పెట్టుకున్నాను, హాఫ్ టేబుల్ స్పూన్ ధనియా, 2 ఏలక్కి, 7 or 8 బ్లాక్ పెప్పర్, ఒక చిన్న పుదీనా రెమ్మ, కొంచెం కొత్తిమీర, హాఫ్ టేబుల్ స్పూన్ టర్మరిక్ పౌడర్, 1.5 స్పూన్ బెల్లం తురిమి పెట్టుకున్నాను. బెల్లం నచ్చని వారు స్కిప్ చేసుకోవచ్చు. ఇప్పుడు స్టవ్ మీద గిన్నె పెట్టి స్టవ్ ఆన్ చేసి 1 కప్పు క్వాంటిటీలో వాటర్ యాడ్ చేసుకుని వాటర్ బాగా బాయిల్ అవుతున్నప్పుడు హాఫ్ టేబుల్ స్పూన్ ధనియా. ఈ జింజర్ మిల్క్ని వీక్కి ట్వైస్ తీసుకోవడం బెటర్. డైలీ తాగితే చాలా వేడి చేస్తుంది. తురిమి పెట్టుకున్న జింజర్, దంచి పెట్టుకున్న బ్లాక్ పెప్పర్, ఏలక్కి, కొత్తిమీర, హాఫ్ టేబుల్ స్పూన్ టర్మరిక్ పౌడర్, బెల్లం యాడ్ చేసి అన్నీ బాగా ఉడికించుకోవాలి. చిన్న రెమ్మ పుదీనా యాడ్ చేసిన తర్వాత బాగా ఉడికిన తర్వాత మంచి స్మెల్ వస్తుంది. ఇక మనం ఒక కప్పులకి ఫిల్టర్ చేసుకోవాలి. 1 కప్ వాటర్కి బాగా ఉడికిన తర్వాత ఇంత క్వాంటిటీ వచ్చింది. మిల్క్ నచ్చని వారు హాఫ్ కప్ వాటర్ని యాడ్ చేసి ఇంకొకసారి బాయిల్ చేసి తాగొచ్చు. మిల్క్ని ఇష్టపడేవారు 3/4 గ్లాస్ క్వాంటిటీతో సపరేట్గా మిల్క్ని బాగా బాయిల్ చేసి ఇలా యాడ్ చేసి స్పూన్తో మిక్స్ చేసుకుంటే ఈ మిల్క్ విరిగిపోకుండా పర్ఫెక్ట్గా రెడీ అవుతుంది. ఈ మిల్క్ చాలా బాగుంటుంది, ఒకసారి ట్రై చేయండి. ఈ మిల్క్ని నేను పాకెట్ మిల్క్తో చేశాను. అదే ఫ్రెష్ మిల్క్తో చేసుకుంటే మంచి ఫ్లేవర్ అండ్ స్ట్రాంగ్గా ఉంటుంది. ఇంకా కొంచెం తాగాలి అనిపిస్తుంది. నేను కాఫీ టీ తాగను. ఈ మిల్క్ అంటే చాలా ఇష్టం. కాఫ్ ఉన్నప్పుడు ఈ మిల్క్ని అవాయిడ్ చేయడం మంచిది. ఈ జింజర్ మిల్క్ కోల్డ్, హెడేక్ అండ్ మన వాయిస్కి చాలా మంచిది. ఈ జింజర్ మిల్క్తో పాటు వాటర్ని బాగా బాయిల్ చేసి స్టీమ్ తీసుకోవడం వల్ల కూడా హెడేక్ అండ్ కోల్డ్కి చాలా మంచిది. నేను ప్రిపేర్ చేసిన ఈ జింజర్ మిల్క్ మీకు ఇష్టమైతే ఒకసారి ట్రై చేయండి. ఎలా ఉందనేది కామెంట్ సెక్షన్లో కామెంట్ చేయండి. ఈ ఇన్ఫర్మేషన్ అంతా గూగుల్ అండ్ వెబ్సైట్ చదివి చెప్తున్నాను. ఏవైనా మిస్టేక్ చెప్పి ఉంటే కామెంట్ సెక్షన్లో కామెంట్ చేయండి, నేను కూడా తెలుసుకుంటాను. ఓకే ఫ్రెండ్స్, ఈ వీడియో మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేసుకోండి. పక్కనే ఉన్న బెల్ బటన్ని క్లిక్ చేయండి. నేను చేసే ప్రతి వీడియో మీకు నోటిఫికేషన్గా వస్తుంది. మరొక మంచి వీడియోతో మళ్ళీ మీ ముందుకు వస్తాను. థ్యాంక్స్ ఫర్ వాచింగ్.